한글자막 by 한효정 천귀한 주의 자녀 되겠으니 사랑하며 석히리 우리의 오임 중에 이마신 하느님 영광만 닿아라 천귀한 왕이 여기 계신 사랑하며 석히리 주님 오늘 이들이 흔들리는 갈대와도 같고 꺼져가는 특불과도 같았고 많은 사람들에게 버림받았던 이들 이 나달과 이삭을 죽기까지 주님은 얼마나 광야를 헤매며 나를 찾아댔습니까 사랑하는 요셉이나야 사랑하는 테레사야 사랑하는 마리아야 사랑하는 마리아나야 가타리나야 아버지의 음성을 알아듣지 못하는 우리들 아버지의 품에 온 순간 우리는 알게 되었나이다 아버지 하느님 적응지수 애키지수는 주님 작은 아들이 더 강합니다 큰 아들은 주님 불평과 불만을 하지 작은 아들은 나갔다가 들어온 순간 아버지의 감동과 감격이 살아 움직여 그의 마음을 움직여 하늘과 아버지께 죄를 지었다 이제는 아버지 앞에 품팔이라도 할 수 있는 일꾼이 되기만 하더라도 나는 축복이라고 말합니다 아버지 이들의 영수에게 바쳐서 끊임없이 이 세상 속에서 일이 쫓기고 절이 쫓기고 나의 육신과 정신은 만신차이가 되어서 주님의 시작을 바라다오는 순간 주여 당신의 불쌍함과 가련함을 위해서 흘렸지만 주님께서는 나에게 말씀하셨습니다 사랑하는 자녀들아 나를 위해 쏘지 말고 너와 네 자녀들을 위해서 울으라 아버지 불쌍한 내 자녀들을 우리 시간 봉헌합니다 가련하고 주님 딱딱한 우리 남편의 마음을 우리 시간 열어주시고자 우리 시간 내가 이 마음 지세워 주 앞에 기도 안 한다는 사실은 주님 아시지 않습니까 아버지 내가 이것저것 이 세상에서 안 해본 것이 없습니다 주님 그의 마음을 맞추기 위해서 내 자존심까지 다 빼냈고요 주님 내 지식까지도 다 투자했고요 아버지 돈도 다 잃어버렸나였나지요 이제 가지고 있는 것은 이 병든 이 몸 한 몸뿐 가지고 있는 것은 주여 이 육신 아픔과 고통할 것 육신 하나뿐입니다 주님 오늘 이 마음 아버지 이 적은 그릇 큰 그릇 각양각색의 그릇대로 이 자리에 앉아있으면 주께서 하시나니 이 자리에서 성령의 물로 가득 채워주시고 주여한 자체를 통한 축복으로 우리 시간 놀라운 포도주로 변화되는 이 시간대에 하여 주시옵소서 아버지 주여 우리 시간 나만 잘 살고자 이 자리에 온 것이 아닙니다 주님 내가 미워한 그를 사랑하고자 원하고 아버지 그들이 나를 왜곡하고 급한 그들을 풀어주시기를 원하면서 나는 이 자리에 왔음을 기억해 주소서 주님 내 가정 안에 내가 한 자식마저도 돌보지 못하는 나의 내면 속에는 무능력과 무기력을 우리 시간 당신 앞에 온전히 보고 나오니 받아 주시옵시고 오늘 능력의 하느님 믿음의 하느님 지혜의 하느님 회복의 하느님 질서의 하느님 우리 시간 우리 가정을 질서 위에 올려놓게 하여 주소서 아버지 식탁은 차려졌는데 먹을 것이 없나이다 아버지 밥상은 차려졌는데 먹을 것이 없나이다 주님 주시옵소서 우리 가정 안에 내려지는 그 영정양식은 아버지 주여 나도 살고 우리 남편도 살고 우리 자녀들이 살 수 있을 영의 양식을 우리 시간 나에게 내려주시어서 우리 시간 놀러니만큼 그들이 먹고 남을 만큼 축복해 주소서 심령으로 이 성으로 기도하십니다 마감²로 이 동안에 송의 말씀을ker해 주시옵소서 아버지 질병을 치달았습니다 아버지 적응하지 못하는 나는 방해에서 알아서는 아버지 병을 얻어 얻을 수밖에 없던 나이다 아버지 조항하지 못하는 나의 마음속에 차고 있는 화분과 어둠은 내 심령 아래 아버지 병이 되고 말한 나이다 아버지 나의 남들 앞에 쥐어 나서지 못하는 이 나약한 남들 앞에 영암된 감정을 표출하지 못하는 나의 심령 어느 시간 예수님 앞에 조항하는 일을 통해서 나의 아는 일 나의 아는 일 어쩌여 너를 벌이시나일까 주여 저들이 모르고 하는 짓이 우리 용도에다가고 신자가 위에서 조항하는 예수님의 기도를 우리는 아는 일이다 우리 시간 주여 정음과 저항을 통한 이 세상의 분류를 통하여 아버지 앞에 달려온 만큼 우리 시간 놀라운 지위의 남들 우리 인들에게 허락해주시고 축하드려 주셔서 우리 주 예수님의 기도를 통하여 개당합니다 사무소님의 기도를 통하여 한참 Burdash 봉사자들부터 아저씨 해드리도록 하겠습니다 어머, 하나, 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 하나